来。娘子的为人真古怪，好似庙中的观音呀菩萨。任凭我千言万语去劝慰，他对我何曾说过三句话？痴情谁晓世上情，有人是愁肠不能讲。难道他灵光有阴晴？难道我何处得罪了他？荷香叩见相公。 哦，荷香，大娘她可曾进来了啊？ 大娘说她随后就到。 哎呀，好，好，好，哦，荷香，少待，相公有赏。 多谢相公。 娘子来了，娘子来了，未曾远迎，还望娘子恕罪。 既成夫妻，何必客气？ 喏，我待他恩爱情理，他总是何必客气？我只得宽宽心，哎呀，耐耐气，慢慢再和他讲道理。娘子，娘子，请来见礼。 家无常礼，不见也罢。 是，哦，请坐。 随便坐吧。娘子，此言差矣。人常交往，总有礼节，虽是夫妻，也该相敬如宾。你我俱读诗书，通达礼仪，见面怎么连个道理都不讲哦？ 这，啊，如此，就请重见一礼。 哦，有礼奉还，有礼奉还。哦，娘子，请坐。 多谢。 请。姐，不知娘子玉体可安，饮食可好？哦，丫鬟可听使唤？ 健体无恙，不劳操心。啊，你命荷香请我来到花园，不知有何见教？ 娘子，我见你终日独坐房中，只怕要闷出个病来。看此地丹桂飘香，明月皎洁，故而特请娘子前来散散心啊。娘子，请饮酒。 你不知早知我不会饮酒的么？ 这， 不知还有何要事？ 我 既无要事，我要回房去。 哎，娘子，啊，娘子，你我虽是夫妻，却也难得聚谈，今日既已到此，又何必急于回房？哦，还请娘子再坐片刻。啊，请。娘子，你自来我家已有3月，我看你终日愁眉不展，不知道有何心事啊？ 我哪有什么心事？ 哎，娘子自称并无心事，这双眉紧锁，长吁短叹，却是瞒得了谁的。娘子，到底有何疑难之事，还是与我讲明，我也好为你分忧解愁啊。 你可知古人生于斯，非常人也非常事，非常时也非常情，这非常情，你何必知？ 虽然是各人自有各人事，可知道夫妻原是两离子。娘子心中有非常事，只怕难瞒我两玉丝。 听他言语常言之，难道他话中有所指？ 娘子不必你承认，玉丝要猜破你心事。 你不是蓬莱仙家子，何必枉费心思？ 今日里就让我去当仙家子，来猜一猜娘子的心中事。娘子。莫不是我妹妹不懂事，也有得罪我娘子。 令妹出言又不是此，我已断今生一配无子。 莫不是一时高风心不快，愿若是未向船公长贵子。 富贵荣华何足惜，何劳芸娘操心事。 哦，莫不是你有殷勤别有志，宁愿不愿配玉丝。 啐！我为是个王门子，说话不过虚胡子，叫我芸娘配夫妻，难道你我的事？ 哎，娘子，小侄理不知，娘子休要生气。哎，娘子，娘子，我只有是生要你，还求娘子来观视。娘子，娘子，这不是那不是，真正让我两个是，我到底不是蓬莱仙家子，今日里难猜娘子心中事。娘子的心事，我是猜不着了。哦，不过我还有一言，请娘子听了。哎，娘子，娘子，娘子转来，娘子转来，娘子。哎呀，世上哪有你这种奇人啊？我前世修功未修到，今世夫妻难合好。他既无情对我死，我何必自己寻烦恼？从今后你过你的独木桥，我走我的阳关道。哎呀，真